이거 3개는 전자레인지, 이거는 그냥. 네 가지 치즈 불닭볶음면, 로제 불닭볶음면, 크림 까르보 불닭볶음면, 까르보 불닭볶음면, 그냥 불닭볶음면, 치즈 불닭볶음면. 어. 오. 이게 뭐였지?
제가 컵라면 이 6개를 제가 시간 조절을 잘 못해가지고 너무 심하게 불어가지고 도저히 먹었다가는 목구멍에 걸릴 것 같습니다. 아니 도저히 이건 너무 억지로 먹는 거라서 못 먹겠대. 이건 도저히 너무 맛 대가리가 없어. 그냥 괜찮은 거면 내 진짜 그냥 먹겠는데 이건 도저히 이건 목구멍에 걸리는 수준이다. 이건 도저히 안 된다.